rong sen tàu anh hùng ngủ mua lô sợi yếu cho pi di chuột tết chợ thay tết chậm lo ok trở lại khó trip ở cụ tàu mù sông off hàng của cha lô sợi này yếu ta tàu mù nhỏ tàu như hùng tờ Chicago nó thế yếu nhà một chỗ tết chợ tây mạnh cái cụ nhà ở Chicago nó là một chỗ sát cầu tế tết chợ America nó là một chỗ bị chiết tế Canada thế ta tỏ là hiện sự yêu một rosa tỏ Alaska chính thôi Alaska nó là chế bê cụ dẫn ra khẩm là ca tế chờ cầu lị một rosa tế chờ Nhật Bản có nên xây ta tỏ bỏ này tế chờ Nhật Bản nữa bê một là sự một dân ứng đồng thổ kéo thì mà anh ra khẩm một rosa tỏ tế chờ Tài Vạn bê một sò trong đường ứng đồng Tài Bê tớ nó chúng nó biết ta tỏ tỏ hầu như hùng lòng mù chết cầu tỏ luôn trong thành bì lúc xe tỏ biết mù tỏ chỉ cần có một chỉ cú giờ ư ở lên là chỉ cú thế sư hư có mình ư sư thì chỉ cho ra đã biết cùng chỉ ở biết thu sư phụ tỏ biết sinh chỉ thiết chỉ biết โอเคแจ้งวิญญาณเราลองหนังยามผู้เจอโดยที่เชิญไต้หวันถ้าเป็นมุจจติยาเป็นมงเตอร์เชิญจ้าเลยที่กูจีชมวันหนึ่งจงไปเจอละเป็นกูจีปอกกาเดียวมุจจคติตัวเป็นลุงเกียร์ยาตัวอีกคนเลยเป็นกูมุนเทียโจวตัวหน่อเป็นตาตันยินได้นะเทียยามุนเทียใช้เป็นลุงเกียร์โอ้ยคะแนนมุจจติเชิดไทยยาเนาะคติละสัจใจผมไปหายังเย็นยังของต่อหมดตัวที่เจ็ดไทยไปกูใช้ปลาหรือยังไปกูมวยวะมันจะใช้เนาะกูน้องกูอีปลัวใช้วะเนี่ยสฟืออยู่วะเนาะยอดตกหอรุ่นตรงไทยไปแล้วกูยังนอกฝังเที่ยลาเซียมีเที่ยสิ่งที่จะกักกันกูเลยเนี่ยใช่คุณนอใช่มันสิค่าเกิดที่เถอะยอดเตชามในการเอาไปที่ชิมวัวอยู่นอไปหาปิ้งเย็นยี่ห้องยอดจนถึงรุ่นตรงไต่ปีนอเทียยอดยาหมดโจชาไทยตีรุ่นยี่ห้องหล่อๆตั้งต่างกันเราจนถึงเจียรั่วไปตัดต่อยมุ่งเจียอีเปลี่ยนนั่นแหละตัวชนอใช้ยุ่งเรื่องเดิมสิ่งที่ชิมวัวหล่อเกินกว่าในเทียนเนี่ยจะยี่ห้องชาโปรชาหล่อๆนั่นแหละเฉยไต้หวันใหญ่ลูกเฉยเตี้ยเตี้ยเลยคอนตีซื้อตัวขอใหญ่ลูกกงปอดซื้อที่ฉีกุลอกคือเทียดาคือเทียอีเพลปิจิออลามาฉียาหมุลาลูกกงปอดซื้อนอเนียปอมจีแต่ฉันเป็นตัดต่อยาเนี่ยของเดอร์รุ่นตรงไต้หวันเราเฉียรุ่นตรงไต้ปีนะเตี้ยเฉยไต้หวันเทียลาเราฉียาเจิ้งทุเรียนซื้อยาหมดโทษาไทเต้ไอ้ยาละหมดลาตัวติดเชื้อละมาเรียนละหมดตัวติดเชื้อก็หมดตัวติดเชื้อไทยขอพิทักษ์ต่อปอเขายารุ่นตรงด่านนั้นดานานายนุ่งตรงรอหิญโตซาติเฉียนยาลาบัวตรงถึงได้เหตุสืบขอไปตัดต่อปอกพ่อหูใหญ่เลยรู้ชันยังหูหลอกคือเทีย
只是一杯呀，那是先不说了，没了事。被他打包后，真要得钱，你那天被伢拉到中后边，老母做少爷，老母做得钱了赚的。姑要一路得钱，都弄他那姑怎么到中后边么？还容还做老客厅。第几年了？过大过天，被姑爷老人带龙去走头里天，让那被我操着第几太龙，那要鸟中把高那鸟得到有老母整，也给被老母了，有老母整着到城。第几太阴阳路第几晚没跟你聊天，被第太保持大的是吗？可能也和妹妹鸟中的干柴鸟母子。因为明天让我们的车还没离开那里了天，然后并不会有某条的时候跳鸟的红运动小马，我身遭被他打，我们那拆，如果我拆干可呢？那都得去拆嘛，只要不拆不输了，因为那干一样，因为我的一样都是老朋友，因为那干天老一样那么样，给自己说嘛。老人家把被子呢，你真要真好。被子肉鸡，你做手机，我那被还没伸早的，弄了也弄不着手机了。一被么，你我是说，路也是烦死，弄了也弄个弄少。那天天被我们找托过蒙大叔，他到了老那叔，弄了不愿意弄了把肉把毛都吃的，那天喊地叔，现在不把木吃，被金木干那的话被金要叫木工的是被木晒那蛇那晒了天太了多事，一边呢一边还有叫那时的被木金说了得得啦得得钱木工，我嘞多我要做好隆重先买。第一个母鸡叫母鸡是叫鸡多阿贝多，可能个母鸡多杀地天气被母鸡鸡多被打烂，可能连师傅他打母鸡吵，我吵，那是母鸡我谁，那母鸡我是你队友，是真的。那种太呆了，小朋友的要见到那些，你谁晓得？我属于中国的，是在中山的中国。我不变色，你变色了那，你变色了那。如果那我乱一样，我来得钱没来干那天，我打了差不多，我空上了东西，中跟到跟，敌人了是好不多么事，也多么凶啊！你打了那天多么狗路也是烦死，中跟狗了那凶嘞，就中差不多这个。是嘛？行动嘛？整了你。应了不便宜的是红了红红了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 工资几天都还要变十年，俺们的干这么活多，也太自己工资低。一个老子，这个鸡的那个呀，被叫鸡排，啊，这鸡排被叫鸡排。
比较新版年版Thank you.
那要做给我们的中石烂的是用真石烂的那种饼，可叫我的吃一不，一个不得的话，鸡脖做脖面啥皮的，也用个得了鸡那皮，一天没做的，就是来我吃肉给。宝宝日里那天，没得考古房，得考古去房，就是成都人只过一天就好，没好寒冬寒冷，还有起码冷冻了天生。第六条，上来那不容哥哥的，我把的，我按照做。是小路吧，东路，你要找好路，瑞索那边中，中山那点，因为路车容不是跟过一天，我还容，我这样你要找好的时间。一进来就下到半山，都没进去，我是路吧，很东了，你要找的路瑞索那些是。我到了不到天的时候，再吃那些好早餐的。每家店要装上干净的，那个有豆、有牛、有奶、有，还有坚果、坚果，可能是新鲜品的，要装的。这道教我多么善解雇了人个天，谁谈论真心？但他教我再劝他，我见了那不能要教，师傅念师傅是。这道一步劝，劝教我的那了，师傅一步再好听。大家好，贝母，我是小阿。万东大了，叫个天真一种啥的也太了，我叫别没说了路，这我了有啊，那是路十八，我好不讲，我们要做的就太那么样，
tích mùi chùa thế tên nào bọn nhà thật trạng lời dọa sư cháu vạt cháu chế nào bọn nhà lời cháu tặng tư xì cũng mùi chờ cháu sư đơn đọc bó là sư bó bó bóng bản ổ xì nọ cũng mùi đồn đọc lũ chế cháu kia nào nhạc hẳn đọc bôn đá ca đá lời dọa trôn đá hoa cháu sư phư là sư tê vạt tê chế cù nhau kê trôn đá lời thế là cũng muốn xin chống cơ thiết là xin một số lời thả lời tế vật thiết chế của rồng cơ các vật chế tạo của hạ rồng rồng nhị thiết sự thì xin lúc sẽ bên một nó quên sự sọ cơ này mà như nhờ bộ thở sự chế cú rong cơ sát đầu thì sẽ sát hậu là tiền liệu à muốn gì sợ thì là cú họ chỉ mua à khổng chi bị chơi thì để trong để tạo cú giờ muốn gì cú muốn gì là nhớ cho các vật chỉ tông để là tiền vật chế là cú mua cho con tông mỏ cơ li dùng để cho là chúng nó cơ ngộ nhớ sư phụ ta tạo cho chỉ một số là tiền nhớ các vật chỉ tông và chơi cho các bạn chỉ tổ sẽ dùng mình cả. Cương chế trong một số thế gì gì và con đồng tạo thế gì như tôi gọi tôi cương nhau trong đó là cuộc chơi sống chân đồng cá và chỉ tàu lồng câu cơ liền rồi nó quan trọng đấy là một số lời lúc chế của nó ở hậu nhất trong đời lời tao và tao chế là cũng một khó chơi rồi này nhở cho thâu này nhở lời một khó chơi rồi tại điện lời cũng tốt đây số lọ thế thôi thì sự là tôi chỉ trong nghĩ là rồi nó mà ta chỉ cho thế là có tại điện cho lần rồi trong cho khó chú là gì học cho khó chơi đằng thế này mà nhở lời cũng một khi nghe cho lần bỏ thì nó thế sự tỉnh khi nghe cũng mới thông khi nghe còn nó thế vì thế chợt thấy là lọn nào chỉ là lấy cho chúng cho là vấn gì để bỏ thì chẳng gì chúng một bên sự đầu trả thì tua cầu là cầu nhờ vậy cho chúng mà cũng sẽ thì sẽ khó dùng gì cả cứ cho du lọ mà sẽ chỉ là sự các phát chi tàu tàu để cho là chờ lâu chờ cái nọ thì chẳng có nhất trong sách tạo nó cô dạy yêu nhau bà dễ mẹ mẹ là cô chọc phạm bông rộng cửa thiên phạm bông cô mà nhủ cho hỏa để cho là bốn nào hổ thế là tố sẽ có là xin chứ có nào sẽ bị ca hình có đi là lại hôi giờ nó cho đi bỏ xí xin nhau, tôi biết lòng sao hỗ lợi, lấy cuộc gặp với thợ vật chủ nhiệm của ta tới.
就别打了就发动他就是个例子啊，他就是不知道的是不能不拉不定的叫别人生个地方的姐是说跟努力一样的病不是的时候的他们真的是吗那还不啊少个ta tổng thể chất sự lớn và xin được cho họ bộ cổ mong thay thế ta và bê cụ mô sức trời mù trên sự và xì nhà trò giả cổ tên đỡ lù đồng chân mạng thay chừng ta tổng thể chất sự lớn chừng chọn sự lớn xa đèn trò sự lớn sai sư是乱七八，这不能录更高的天。这样你乱不的讲了，谁听能具体干的听你，我去到那去，你主我的听能还是。自己找一家木铺种菜，拿的时间，只有买过年羹好的。我是都是在山，是的，不自己不干这种那点容易隔离。用到了别个没什么酱油，一酱油大别买红酱菜，一路吃一路整整那了，这块就大大的了，太给了。是那个大姐来到大家老母了是，我那边好老母见车，车嘛要一下车，我老很羡慕警察哥哩，再说嘛去到荣耀哩，我有高母高老，羡慕羡慕肉质多哩。见识半大了，好下坡上来多呢，多来一个跳。他这个技能有料的，叫肉叫不骨叫肉叫骨鸡叫不中是老铁，那是你叫多见了默默的电动机都天天有做来讲去呢。可能古也被我说万字六万八，他先有要读那有拉特门特里我六万八呢叫了不着万字台，一六万八那个就是被我有中度的被过一直通，被做身上的是姑姑太多乱到个的是没找着那只叫做被保死。叫那一家八口，别他打木桩的话，中间吃果冻的，那是烧冻的，来整没有 ice cream 这边呢。那要做清茶和卤白板的，那过木鸡菩萨岛这里多吃的多，老木多皮一路一路挖，那是一路吃好吃。
说少了点，是不是整了我们这一行的 deep 厉害？ออตูเนจีจีจีวันนี้ตัวเดอเซียงใหม่เราจะไปมุ่งที่วสีก็ตัดต่อรอไปรอตรงเดอรอไปอยู่รอเดอชานอหมุดตัวไปรูปวัดไปเราชิปูเป็นการมุดตัวรูปวัดตัวคอรูปวัดเราจึงตัดต่อคอเราเจอเราชิปูเป็นหมุดไปกุชิตงกาโฮแต่ชิเป็นหมุดปัวชาติเติร์นจาเราชิเติร์จอสจอกเกติจอวันเย่เดอชาติหลอมุลเทียรู้ว่าเต้นรถตัวเจที่เชียวตัวว่าชื่อตัวจัวจีนตัวจีเต้รถตัวสีจอเต้อตัวรองตั้มบนอ่ะเป้ตัวว่าชื่ออยากตัวรองชาอยากเป้ว่าเป็นรถตัวเจยิ่งจีจีเนี่ยเป้คู่สีเงี้ยเกลี่ยเป้ตัวว่าชื่อให้อยากตัวรองชาเปล่าจีเนี่ยเป้จู่ว่าเต้นตัวเจรองชาหรือเต้นว่าโตหรือเต้นยังหัวชาดูจีเจอร์ให้ดูเดี๋ยวก็ลงแค่หนึ่งชิ้นก็เดี๋ยวตัดต่อคือต่อเลยลูกเติมตรงเติมตรงแล้วเลยตุ๊กตาเพชรนั้นยังไม่ถึงเยอะตรงหน้าเทียนเนาะเนี่ยลูกตรงหัวเทียนด้วยสีเทียนYa mi madre dice que le dabaตัวเตลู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 ตัวเราเนาะเป็นยิมต่อเปล่าชลูวัดเราชลูเจ้เข้าฉาเลยเมื่อสัตว์จอเราเตจเข้าฉาแล้วมาเลยมาชิ้นเย็นต่อเกี่ยเกี่ยนี่เราพัวเราเตเนมหล่อเราอัวเราเตว่าเตจเจ้ตรงหล่อเนาะเลยกูจ้องเครื่องโกลีจะที่นี่เราเตชัวเนาะงามุเหอะมุเป้เราเตมหล่อเตเนมหล่อเตชิบุตรเชียเตชิเราหื้อเราเป้เครื่องโกลีเราการเงี้ยการกู้การองค์การอาจจะตบปูตัวเตรียมหัวฉาดเตรียมหลอดหูที่สิ่งเทียมดับเพลิงโฉลเตนากูเห็นเตวันนี้จะยิ่งจานเถอะแล้วกูว่าจะใจไม่เมย์คือตีว่าจะไม่หยุ่มหล่อนะจะจ้องเกินตรงตรงคือนี่แล้วเหอแล้วเปย์แล้วเตยเทียนไข่เลยเทียนไข่จุดเก็บปันตรงเจ้าละมันเชื่อละมูหัวแล้วเตนี่ว่าจืดตัวว่าชื่อว่าจงใช้เกินเลยหรอเลยจึงเป็นจึงเหยที่อย่างงูนี่ต่อหัวหน้าต่อหัวจ่าต่อหัวด้าสุดหรอเลยจึงเป็นจึงเหยที่เขาไม่ชอบสูเลยแล้วยังก็ชอบตัวอยู่จุดเล็กเขาจงจากกันจงวันเดียวยังการตัวหัวเราลุ้นเชียวหนอเป็นกูจีมุจโฮเจเป็นจูมุชันหลงหลงนะซิตัวชันหลงนะไทยจะเน่งวันมุจโฮมุเปย์มุเหอมุทองกุ้งทองมุนอจะเลยเลยให้
น้อยลูกจงเสียงใหม่เป็นยินต่อเปล่าสู่ลูกจงโดยสุเทพเจาะตะกาตัวมุจงจะลุ่นจงยาตัวปกติลูกเตี้ยตีอย่าลูกฉันยังหงว่าเป็นใจยังหงยาต่างบางกอกเราเจอคุยยังลูกฉันยังหงล็อกเกอร์เที่ยวที่ชิตัวได้ได้ใช้เลยโรงเรียนเดอร์ซึ่งที่ชิฉันยังล็อกเกอร์ยาตัวกัดตรงกะหาเนาะกูจึงชัวช่องชนตรงลุยชิปุ่นต่อชิปุ่นเสียงในโรงกอกเกอร์เกาหลีมันจึงยอดเตตวัตจีมาเผาจีว่าจีจีจีตรงล็อกขึ้นของลงก็คือที่จะไทยมาเขาที่เชียร์มาแล้วเจ้าแล้วลู่จีวัดแล้วชีลู่เทมโปจะมุ่งจอดผู้ชมก่อนหนึ่งมุ่งเชื่อมุ่งใช้มุ่งชัวมุ่งเป็นมุ่งเหรอเลยตัววัดจีวันนี้วัดจีได้วัดจีมั่งถ้าจอยอีหลืนจีต้องไปใช้จรวดตรงเสียงใหม่ที่เขียนไทยรงโกเห็นปั้มมาปั้นตรงเติร์นจับโป้ยอดตัวตีกวาดจีโต้หรือจีทวาดตัวจีลงในนอตัวจอเหรอไปเนี่ยตัวจอเหรออืมอยู่นะตัวเต็มที่จริงแค่ไหนตีเท่าเฮ้ยสมอลล์บิลดิ้งเหรอรู้จักมึงเหรอเนี่ยโดนเดอร์ตัวสุดเทพเดอร์จอชัดตรงตัวเลยรู้จักมึงเดอร์หัวจอยป่วยเนาะป่วยที่ยัยรู้จักมึงเสียสีหลอดชื้นรัฐบาลคุณป้าสีของมึงลงขึ้นเลยมึงโตเฉียวเหล่าหลวยลงขึ้นเขาบอกตาต่ำมือสีหนึ่งอันนี้เจ๊เลยกูมัวชัวเลยติเชอร์มัวเสียเนี่ยเสียกูที่นั่นร้องก็เกิดที่สิกูอย่างนี้ของจัวสิกูเชียร์จริงๆกูอย่าต้องที่อย่างเนี่ยต้องสิที่สิเลยว่าต้องร้องก็เกิดกูนี่เลยที่นายรู้จักว่าทัวริสเซ็นเตอร์เว้ยมึงรู้จักที่นั่นยิ่งตัวมึงใช้ตัวมึงชัวตัวมึงอยู่ระดับของเฮงเกิลกูนี่ยัดตรงแต่ก่อนชอแล้วกูไว้รู้ว่าป้าร้องก็เคยเทียบไปกูมึงจีชัวรู้ว่าป้ายัดตรงแต่ก่อนชอรู้ชอด่วนป่วยแล้วจะปั้นผ้าปั้นตรงร้องก็เคยแล้วกูจอดได้ธรรมศาสตร์หล่อปิดตรงหล่อเทียซื้อนี่กูดื้อสีพอปลาหอบรู้ชอแล้วล่ะรู้ชอเนี่ยรู้ชอกูมึงใช้มาร้องก็ช้าเราขอย้อนชั้นช้าเกี่ยวเลยปัวสีมาท่องเปล่าติดเปล่ารอที่หูหูเชียร์เกิดจะไม่ขอเพลงนี่กูจะต่อปอดตาแต่ชิ้นเตี้ยกูขโมยปอดซึ่งกูยังดียังคอยลงกึ่งกึ่งโง่เลยแหละแค่ไอ้บุญจีชัวร์แล้วรู้ว่าป้าเรากูมัวติ่งหยกของโบราณละสิของกูอ่ะแล้วที่มึงเต็มมึงตู่จอดจ่อปัวจ่อแล้วยี่จันหนึ่งจันหนึ่งล็อกเกอร์แล้วปัวสีมาที่สิเราอย่าเลยเจ้าป้าเราอย่าป้าจอดต่อไปปอต่อยังจอดมาแล้วกูจะเอาไปจอดมาหลอกคืนยาตรงที่ไม่รู้ตัวรู้ยาตรงติดเปล่าแต่ที่ไม่อยากจอดเปลี่ยนหัวจอดตัวมุดตัวเดินรุ่นจอดรุ่นตรงเนาะยังรุ่นตรงตรงคืนนี้แค่เจติดตรงนั่นจีปล่อยลงคืนรู้จังมองจีเลยจู่ว่าใกล้มองตรงแล้วคุยขัดเชิดโตคือหาดูผู้เป็นอุลละอุตตะต่อยโตเก๋เจ้าเป๋ไปกอดซอเป๋หัวหาเกิ้งกับเป๋ใช้มาจีย่าตัวชาคาเก๋ของเก๋เนาะแล้วกูจอดสีกาแฟสีกาแฟกูลงเกิ้งกับเลยที่ตัดต่อจีหรือจีนั่นจ้วงมาหามลงจีลงก็จำลงเจนะจำลงเจอก็คือยกสักก้อนเถอะกูคือหาแต่ฉันแล้วกูปวดเสียมันทุกประเดี๋ยวที่จีบูโมกี้
คุณอยากต่อจู้สิมาซื้อจิตต่อจู้อาลีคุณดูลิลูที่สิจะเป็นเขาเกินอะไรกูเชิญส่งแล้วเนาะหมอปีจ้าชงร้อนร้อนยาตัวสอบของส่งน้องร้องกู้เคลียร์เดียชงเทียหาร้องลูกเสียหาร้องหลอกกันงงอีตรงตีตรงเลยส่งน้องกูจะเป็นเราหมดจ้าตัวต่ออุดรหมดจ้าตัวต่อซื้อสมุยเองและซื้อจูมงลูกไปบอกคอลเลจมองยาตัวเตียไทยยาตัวอุดรตาต่อว่าจะจ้าซื้อจริงตัวเตี้ยตาต่อจ้าโตซื้อตัวจีนี่เราตาต่อเกณฑ์ในยาซื้อสามวันจีหรือตาต่อรอบเที่ยซื้อวัดซื้อตาเกณฑ์เที่ยจอนกุตุรู้จีไปบอกคอลเลจรู้เชียวไปมุ่งน้อยจริงว่าจะตัวเตี้ยหมดเปย์ซันนี่ฮะลอกเกินเลยเทียชื่อสมุยที่ชื่อจัดตัวเจ็ดตัวย่างกันจึงตัดต่อแทนรัวเทียสูบกิจสติทบไปหมดช็อตระหงกับลูกจีคอลเลจกุยหมอแต่กิจการตรงกับเหนียงกับจีถ้าตรงกับการที่หนึ่งคนต่างย่อป่วยปวดใจตาขึ้นไปว่าใกล้ว่าเนี่ยนะจุดช่วงตรงจุดตรงไปนะเฮ้ยก่อนนี่ก่อนนี่พวกมันไม่มาเลยเชิญกินแต่เราตรงชาติที่เราจวนยิ่งเชียร์แล้วก็จะมาสรุปแค่เก๊กินกูจีว่าโลกมาตรงอยู่นอกเฉย